హలో వెల్కమ్ టు డే 12 ఆఫ్ మై 30-day పీడియాట్రిక్ సిరీస్. న్యూబోర్న్ బేబీస్లో హికప్స్ ఫ్రీక్వెంట్గా వస్తున్నాయా? అది సీరియస్ ప్రాబ్లమా లేదా నార్మలా? వీడియో ఎండ్ వరకు చూడండి. న్యూబోర్న్ బేబీస్లో హికప్స్ అనేది చాలా కామన్, ఎస్పెషల్లీ ఫీడ్ తర్వాత. బేబీస్లో హికప్స్ ఎందుకు వస్తాయంటే చెస్ట్ అండ్ అబ్డామిన్ని సపరేట్ చేస్తూ ఒక మజిల్ ఉంటుంది, దాన్నే డయాఫ్రమాటిక్ మజిల్ అంటాము. అది బేబీస్లో ఇమ్మెచ్యూర్గా ఉంటుంది. బేబీస్ ఫాస్ట్గా ఫీడింగ్ తీసుకోవడం వల్ల, ఒకేసారి ఎక్కువ ఫీడింగ్ తీసుకోవడం వల్ల అండ్ ఫీడింగ్ తీసుకునేటప్పుడు గాలి మింగడం వల్ల ఆ డయాఫ్రమాటిక్ మజిల్ అనేది ఇరిటేట్ అవుతుంది. దానివల్లనే హికప్స్ వస్తాయి. బేబీస్కి హికప్స్ వచ్చినప్పుడు ఏం చేయాలి? బేబీని షోల్డర్ మీదకి తీసుకొని 10 to 15 minutes బర్ప్ చేయండి. హికప్స్ వచ్చినప్పుడు ఏం చేయకూడదు? బేబీస్ని భయపెట్టడం, వాటర్ తాగించడం చేయొద్దు. బేబీస్లో ఫ్రీక్వెంట్ స్మాల్ ఫీడ్స్ ఇవ్వడం వల్ల, స్లోగా ఫీడింగ్ ఇవ్వడం వల్ల ఈ హికప్స్ అనేది తగ్గించుకోవచ్చు. బేబీస్కి ఒకవేళ ఫ్రీక్వెంట్గా హికప్స్ వస్తున్నాయి, ఇరిటబుల్గా ఉన్నారు, వామిటింగ్ చేస్తుంది, వెయిట్ గెయిన్ సరిగా లేదు అంటే వెంటనే పీడియాట్రిషియన్ని కన్సల్ట్ అవ్వండి. ఈ వీడియో న్యూ పేరెంట్స్ అందరికీ షేర్ చేయండి.